మెగాస్టార్ చిరంజీవి రీ ఎంట్రీ చిత్రం ఖైదీ నంబర్ 150 కాసుల వర్షం కురిపిస్తోంది. ఇప్పటికే 100 కోట్ల క్లబ్లో ఖైదీ చిత్రం నిలిచింది. ఫస్ట్ డే కలెక్షన్లే దాదాపు 50 కోట్లు అంటే అది కూడా ఓ సీనియర్ హీరో కమ్బ్యాక్ మూవీకి అంటే మామూలు విషయం కాదు. ఓవర్సీస్లో కూడా అదిరిపోయే వసూళ్లు సాధించింది ఖైదీ 150. ఈ కలెక్షన్ల జల్లుకి మెగాస్టార్తో పాటు మెగా ఫ్యామిలీ కూడా ఫుల్ హ్యాపీస్. ఈ ఆనందాన్ని మెగాస్టార్ చిరు అభిమానులతో కూడా షేర్ చేసుకుని అందరికీ థ్యాంక్స్ చెప్పాలని డిసైడ్ అయ్యాడు. అందుకే ఓ భారీ విజయోత్సవ వేడుకను ప్లాన్ చేస్తున్నాడు. అయితే ఈ వేడుకను హైదరాబాద్ లేదా విశాఖలలో నిర్వహించాలని భావిస్తున్నారట. గతంలో మెగా హీరోల సక్సెస్ మీట్లన్నీ విశాఖలో నిర్వహించిన నేపథ్యంలో ఖైదీ విషయంలో కూడా అదే సెంటిమెంట్ను కంటిన్యూ చేయాలని మెగా ఫ్యామిలీ భావిస్తున్నట్టు సమాచారం.